ำเจ๊า เบาโศกเศร้ากังวล กั๋นว่าต๋นบ่ต๋ายมื้อหน้า ก็แดนเต็งว่าจักได้หันหน้า ลูกกำพร้าตังสอง บ่อย่าจะแล มัทธิ ดูรา นางมัทธิ อันว่าสัปปุริสะต๋นดี มีผญาหันยาจอกมาสู่ในตี้อยู่ถามขอ ก็ปึงยกยอโดยง่าย จ้องจ่ายหื้อเป๋นตาน ตังข้าวสารและข้าวเปิก แต่งแล้วเลิกตุ้งอัน ตังเงินคำจ๊างม้า ตังหมู่ข้าญิงจาย กูนของขวายตกแต่ง แล่นแล้วแบ่งเป๋นตาน นางจุ่งมีใจ๋บานกึ๊ดถูก ด้วยอันกูปี้ได้หื้อลูกเต้าเป๋นตาน โดยประก๋านดังกล่าวมานี้เตอ มัทธิภิกขุ ส่วนว่านางราชามัทธิสีสะอาด ได้ยินยังโอวาทกำดี แห่งพระราศีต๋นผ่านเผ่า อันผาสาทหื้อลูกเต้าเป๋นตาน เปื้อแลกเอาผญาสัพพัญญูตัญญาเลิศแล้ว นางนกแก้วจักอนุโมทนา ยังปารมีญาณอันยิ่ง นางเต้าจึงกล่าวคาถาว่า อนุโมทามิ เต เทวะปุตตะเก ตานะมุตตะมัง ตะตา จินตัง ปะสาเตหิ ภิญญูตานัง ตะโต ภาวะ ดังนี้ เตวะ ข้าไหว้มหาราชาเจ้า ข้าขอน้อมนอบเกล้าอนุโมทนา ยังปารมีญาณอันยิ่ง สิ่งเต้ามิ่งจอมหู เจ้าต๋นผู้แล้ว ยังลูกแก้วเป๋นตาน โดยใจ๋บานจิตเจื้อ ลืมกว้างเผื่อใจ๋บาน เต้าหื้อตานไปแล้ว กูนซ้ำหื้อตานเล่า ยิ่งกว่าเก่าหลายปางแด่เต๊อ โย ยาจา ตัง มัชเช รา ภูเตสุ ข้าไหว้มหาราชาเป๋นเจ้าต๋นผาเสริฐ ล้ำค่อนเกิดเหนือดิน มีอาจิณอันตรานี ย่อมหุมหยียังของ เบาปำแปงปองหื้อแผ่ บัดนี้ผจญแป๊ดีหลี จึงจักหื้อสองสีลูกเต้า แก่พราหมณ์เฒ่าเป๋นตาน เจ้าจุ่งมีใจ๋บานต้องตื่น เลื่อมใสจื้นยินดีแด่เต๊อ เบิ่งบรรพราศีต๋นจอบ กล่าวแก้ตอบนางพญาว่า ดูรามัทธิเอ๋ย ฟังรายการวิทยุเสียงใส ส่งถึงใจไปสู่ปลายนา สารธรรมน้อมนำองค์พระศาสดา บอกผู้คนทั่วลา หันมาเข้าวัดฟังธรรม คลื่นเสียงนี้เป็นคลื่นธรรมะจากใจ ส่งถึงบ้านใกล้บ้านไกล ฟังได้สุขใจล้ำ ยามดึกดื่นค่อนคืนมีงาน านต้องทำ เป๋นคลื่นสาระธรรม เน้นย้ำธรรมะเพื่อนใจ เสียงคลื่นธรรม บอกหลักธรรมให้คลายความเหงา ฟังเสียงธรรมะเบาๆ บอกเล่าถึงคนบ้านไกล สื่อธรรมะ บอกลดละระวังด้วยใจ สื่อไปถึงส่วงใน เข้าใจหลักธรรมหลักดี พลิ้วเพลงธรรม ผูกสัมพันธ์จิตใจร่าเริง ฟังสาระธรรมะบันเทิง รื่นเริงในชีวิต ยามวันว่าง เดินทางไปเยี่ยมสถานี นัดพบกันน้องพี่ วันนี้วันดี วันเสาร์สวดมนต์ ขอนอบน้อมแด่พระรัตนตรัย ขอถวายความเคารพพระมหาเถรานุเถระ ครูบาอาจ๋ารย์เจ้าตังหลายจุ๊ต๋นจุ๊องค์ เจริญสุข เจริญธรรม จุ่งได้บังเกิดมีแก่สาธุชนพุทธบริษัทตังหลาย ตี้ได้สดับฮับฟังธรรมะตางวิทยุคลื่น FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุคณะสงฆ์จังหวัดเชียงใหม่ เป๋นแม่ข่ายส่งสัญญาณไปทั่วโลก โดยสถานีนั้นตั้งอยู่ตี้วัดฝายหิน มหาวิทยาลัยเชียงใหม่ วันนี้เสียงธรรม สาระธรรมของวัดสะหลีโสดาพระอารามหลวง จังหวัดเชียงใหม่ โดยอาตมาภาพต้านพระครูปัญญาสังฆการ ก็ได้มาปะปบกับต้านสาธุชนผู้ฟังธรรมะทุกท่าน ในเวลาเมื่อค่ำยามเย็นในวันนี้ เป๋นวันเดือน 12 เหนือออก 8 ค่ำ ตรงกับวันอังคารตี้ 9 วันอังคารตี้ 10 เดือนกันยายน 2567 เป๋นวันศีลวันพระ วันธรรมัสสวนะ วันตี้จาวพุทธได้ประชุมจุมนุมกั๋น ทำบุญหื้อตาน รักษาศีล เมตตาภาวนา ไหว้พระ สวดมนต์ อาบน้ำ ฟังธรรม เจริญเมตตาภาวนา หยาดน้ำหมายตาน นะ เป๋นวันตี้ได้พักจิตพักใจ๋ เข้าวัดวาอาราม เพื่อได้สั่งสมบุญญาบารมีของเฮาต้านตังหลาย วันนี้ฝนตกตั้งแต่เจ๊ามาเถิงปัจจุบันนี้ ยังบ่เอือดแห้งหายไปเตื้อ ยังตกโปรยปรายอยู่มาตลอดวัน นะ กับน้ำฟ้าสายฝน ในวันศีลวันพระวันนี้ก็จุ่มเนื้อเย็นใจ๋ไปต๋ามน้ำฟ้าสายฝนไป วันนี้ต้นรายก๋านก็จะได้นำเอาบทสุภาษิตโบราณล้านนาไทยเอามาปั๋นมาฝากปี้น้องต้านสาธุชน เป๋นกำสอนของบรรพชนบรรพบุรุษ ตี้ได้มอบปั๋นเอาฝากไว้ในสุภาษิตล้านนาไทยบทตี้ว่า ตุ๊พระอยู่วัดม่วนก้าก้องกับก๋อง งัวควายลงหนองม่วนแต่น้ำกับหญ้า ตุ๊พระอยู่วัดม่วนก้าก้องกับก๋อง งัวควายลงหนองม่วนแต่น้ำกับหญ้า พระเณรอยู่วัดพึงพอใจ๋กับเสียงฆ้องเสียงก๋อง วัวควายเมื่อลงหนองน้ำพึงพอใจ๋แต่น้ำกับหญ้า ตุ๊พระอยู่วัดม่วนก้าก้องกับก๋อง งัวควายลงหนองม่วนแต่น้ำกับหญ้า ความหมายก็หมายถึงว่าคุ้นเคยหรืออยู่กับสิ่งใด ย่อมพอใจ๋กับสิ่งนั้น ตุ๊พระอยู่วัดม่วนก้องเมาก๋อง งัวควายลงหนองม่วนน้ำเมาหญ้า ไกรสรบุปผามาลาจุ้ยอ้า ฝูงพรหมาลาลื่นลด น้ำอ้อยน้ำต๋าลม่วนหวานหมู่มด ผากฏสืบหั้นนั้นมา เกยได้ม่วนนั้น เปิงใจ๋ใฝ่หา ต๋ามอัตภาโลก๋าลุ่มใต้ พระเณรอยู่วัดพึงพอใจ๋กับเสียงก๊องกับก๋อง วัวควายเมื่อลงหนองพึงปอใจ๋แต่น้ำกับหญ้า เกสรดอกไม้ตี้บานแบ่งเป๋นตี้พึงพอใจ๋ เกสรดอกไม้ตี้มันเบ่งบานก็เป๋นตี้พึงพอใจ๋แก่หมู่พระมอญหมู่ผึ้งผู้ น้ำอ้อยน้ำต๋าลเป๋นตี้ชื่นชอบของมด เรื่องเหล่านี้เป๋นสิ่งตี้ปรากฏสืบมา ก็คือความคุ้นเคยกับสิ่งใดย่อมเกิดความพอใจ๋ผูกพันกับสิ่งนั้น ต๋ามอัตภาพตี้เป๋นอยู่ ซึ่งเป๋นสิ่งปกติของมนุษย์เฮาต้านตังหลาย ตุ๊พระอยู่วัดม่วนก๊องเมาก๋อง งัวควายลงหนองม่วนน้ำเมาหญ้า ไกรสรบุปผามาลาจุ้ยอ้า ฝูงพรหมาลาลื่นลด น้ำอ้อยน้ำต๋าลม่วนหวานหมู่มด ผากฏสืบหั้นนั้นมา เกยได้ม่วนนั้น เปิงใจ๋ใฝ่หา ต๋ามอัตภาโลก๋าลุ่มใต้ ก็นำเอามาปั๋นมาฝากปี้น้องต้านคนฟังตังหลาย ในวันศีล วันพระ วันธรรมสวนะ วันตี้เจ้าพุทธได้เข้าวัด ได้ปฏิบัติก๋านหื้อตานฮักษาศีล ฟังธรรม หยาดน้ำเมตต๋าภาวนา ก็จะได้นำเอาพระธรรมเตสนาตี้เป๋นวาระเทศกาลก๋านทำบุญบุพพเปตพลีตี้จะมาเถิงในเดือน 12 เป็ง จะมาเถิงในวันตี้ 17 กันยายน 2567 นี้ เอาไว้เป๋นธรรมสอนหื้อปี้น้องต้านคนฟังได้รำลึกเถิงกตัญญูกตเวทิตาธรรมต่อบุพการีชน เปตชนตี้เป๋นญาติเป๋นเครือใยตี้ได้ล้มหายต๋ายไป จะได้ฮับส่วนบุญกุศลในเมื่อค่ำยามเย็นวันนี้เนาะ เปื้อบ่หื้อได้เสียเวลากาละ จุ่มเย็นด้วยน้ำฟ้าสายฝน ด้วยสายธรรม เสียงน้ำธรรมกำสอนของพระพุทธเจ้าแบบปื๊นบ้านโบราณล้านนา ก่อนจะไปตี้ก๋านฟังเทศน์ฟังธรรม จะไหว้พระเปื้อหื้อบูชาคุณพระรัตนตรัย แก้วเจ้าสามประก๋านก่อนเนาะ อิมินา สักการะนะ ตัง พุทธัง อภิปูชยามะ อิมินา สักการะนะ ตัง ธัมมัง อภิปูชยามะ อิมินา สักการะนะ ตัง สังฆัง อภิปูชยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สมเด็จเลยพระข้าต๋นฉลาด เสด็จขึ้นธรรมาสน์แก้วและจองคำ ไหว้หลังอาบเอิงดี มีรัศมีงามอยู่ย้อยแย้ม ส่องไฟแก้มเผียบผิวคำ ผู้ข้าขอระบำธรรม จิ่มพระอยู่จ้องจ้อง ขอพระข้าอย่าเข็งขาม ขอเตสนาธรรมเตสน์ ปอหื้อฮู้แจ้งเจตใจ๋จง ตะวันลงค่ำต่ำไปแล้ว พระสุริยะแก้วก็มาลับเหลี่ยมเข้ายุกันทร มหามูลศรัทธาตังหลายก็มายอพนมกร ก่ายเกล้าขออาราธนา สาธุเจ้าเตสน์ เตสนาธรรมานุกัมปิมัง ปะจัง อาราธนัง กะโรมา ต่อไปเจิญมหามูลศรัทธาสาธุชนตังหลาย ป้อออกแม่ออก จนาจนจาวพุทธตังหลายได้สดับฮับฟังพระธรรมเตสนา ธรรมปุพพเปตพลี อุทิศส่วนกุศลไปหื้อผู้ล่วงลับดับขันธ์ ในสำนวนธรรมปุพพเปตพลี ได้ปริวรรตก้อนไก๊ชำระโดยป้อหนานมหาอินทร์สม ใจจุมปู ไปเรียนธรรมหกประโยคและธรรมเอก ได้หื้อปี้น้องต้านผู้ฟังตังหลายเป๋นระบำทำนองเมืองเหนือโบราณล้านนาของเฮา ณ โอกาสนี้ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ติโร โกเตสุ ติฏฐันติติ อิมัง ธัมมเตสนัง สัตถา ราชกะเห วิหะรันโต ปิมปิสารัง อารัพภะ คะเทสิ สาธะโว ดูราสัปปุริสะตังหลาย ตังญิงจายหนุ่มเฒ่า อันมานั่งเฝ้าฟังธรรม จุ่งจักจ๋ำจื้อไว้ หื้อเป๋นร่มไม้ใหญ่เงาบัง อย่าเหลียวหลังสูบซาบ จักเป๋นปาปกรรม อย่าจ๋ากำน้อยใหญ่คนนั่งใก้ จักกั้งแก๊นใจ๋ อย่าตะไลสอดดาน จุ่งปากั๋นอุตสาหะฟังธรรม จักเป๋นก๋านกระตำปู๋จายังพระพุทธเจ้า เปื้อหื้อได้เข้าสู่เนรปาน จุ่งอธิษฐานหื้อใจ๋มั่น กึ๊ดสอดดันตวยธรรม ดั่งเฮาจักนำมากล่าว หื้อฮู้ข่าวต๋ามมีบัดนี้แลนา สัตถา อันว่าสัพพัญญูพระพุทธเจ้า ต๋นเป๋นปิ่นเกล้าติโลกาจารย์ กันว่าได้ถลัดผญา บานงามแจ้งจอดเถิงยอดสัพพัญญูตัญญาณ ก็ผาลบยังพญาปิมปิสาร หื้อเป๋นเหตุก็ใค่ข้าหุบแก้วเตสนายังคาถาอันนี้แล กิระดังเฮาจักฮู้มานี้ ยังมีคืนนึ่งไส้ อันว่าพญาต๋นยศใหญ่ปิมปิสาร ก็นอนสำราญสยาดในห้องราชเรืองงาม กันเถิงปัจฉิมยามมารอด เต๊าก็สอดกะนึงหา ยังปิต๋ามาต๋าปี้น้องอันต๋ายจากห้องเมืองคน กันว่าจักเอาต๋นไปเกิดตี้ประเสริฐเมืองสวรรค์ หรือว่าจักเอากั๋นไปไหม้ตกอยู่ใต้อบายนั้นจา เต๊าก็มาพิจารณา ต๋ามเหตุก็หื้อฮู้แจ้งเจตในหฤทัย ว่าคนญิงจายในโลกลากั๋นความนาเมืองคน ย่อมมีกุศลกับบาป โดยขนาบปะไป แม้นคนใดใจ๋กว้าง อุ้มก่อสร้างตังบุญ ตานไปหนุนติดต่อ รักษาศีลก็หัดใจ๋ภาวนาไปบ่ขาด กั๋นก้อยคลาดจากเมืองคน เรื่องเอาต๋นเมื่อเกิดตี้จั๊นฟ้าเลิศไปบน เป๋นดั่งคนใจ๋บาป ต๋ายละคาบวามวาย ย่อมผันผายไปเกิดในก๋ำเนิดอบายจั๊นแลนา ครานั้นพญาปิมปิสารต๋นยศใหญ่ก็เกิดใคว่ไปมาว่า ญาติกาปี้น้องกั๋นตกอยู่ห้องอบาย เฮาจักขงขวายดังฤๅเล่า เปื้อหื้อเป๋น เปื้อหื้อเขาได้ป๊นไหม้ ไม่เอาเครื่องขีได้ละหนีกระพาก ยกย้ายจากตังพาน ไปสำราญเสพสร้างในวิมานกว้างเมืองสวรรค์นั้นจา เต๊ากึ๊ดใจ๋ไปมาบ่ขาด ก็ฮู้ขวาดแล้วในใจ๋ ว่าปุคคละคนใดในโลกลา ใผบ่ยิ่งกว่าสัพพัญญู กั๋นไปทูลถามตี้หื้อเสี้ยงตี้สังกาแด่เต๊อะ ว่าอั้นก็มีวันนั้นแลนา กั๋นเถิงวันลุนรุ่งเจ๊า เต๊าก็หื้อจัดแจ๋งแต่งดายังโภชนาภิกขาหาร แล้วปาปริวารมวลหมู่เข้าไปสู่คันธกุฎี ยออัญจุลีใส่เกล้า ไหว้พระพุทธเจ้าต๋นมีมหากรุณา ยอยังโภชนาหลายแหล่ น้อมเก๋ณฑ์แด่สัพพัญญู แล้วก็นั่งอยู่ตี้อันสมควรแก่ต๋น ก็มีวันนั้นแล เมื่อนั้นพญาปิมพิสารต๋นผันแผ้วยกมือไหว้แล้วยังสัพพัญญูอันจักถาม ไถ่ดูหื้อแจ้งหื้อแล้วแห่งตี้สังกาก็กล่าวกำว่า ภันเต ภควา ข้าแต่สัพพัญญูพระพุทธเจ้าต๋นเป๋นปิ่นเกล้าแก่โลกา ผู้ข้าก็นี้ก็มาเกิดรอดหายังยอดวงศาปีติ ปิตุมาตาปี้น้องหันต๋ายจากห้องเมืองคน ปาเอาต๋นไปสู่ปรโลกปายหน้า ลางข้องก็ใจ๋แก่กล้าตังบุญ บ่ทารุณเฮือกหยาบ เว้นจากบาปปาปกรรม กันดับขันธ์ความหน้า เตี้ยงจักไปเกิดในจั๊นฟ้าเมืองสวรรค์ บางข้องก็มีใจ๋ชะกั๋นมักบาป กันต๋ายจากเมืองคน อกุศลจักจ้อง เตี้ยงไปเกิดห้องอบาย เป๋นอสุรกาย ผีเปรตเสวยทุกขเวทนา หาสังจักมากิ๋นบ่ได้ เลยไปไหม้ในอเวจี ย้อนกรรมบ่ดีจักจ้อง ได้ตุ๊กข์โศกต้องเหลือหลาย จักขงขวายดังลือเล่า เปื้อหื้อเขาได้ป๊นจากอบาย อัญจาภควา ว่าพระพุทธเจ้า ต๋นเป๋นปิ่นเกล้าตี้โลกาจารย์ กันพญาปิมปิสารถามดังนี้แล้ว จักไขขะอุบแก้วเตสนา ก็จึงกล่าวว่า อัตตาสิเม หกาสิเม ญาติมิตตาสกาจะเม ดังนี้เป๋นต้น ว่าดูรามหาราชะ มหาราชผู้เป๋นเจื้อจาติกษัตรา อันว่าปุคคละญิงจายน้อยใหญ่ มีใจ๋กึ๊ดใค่กะนิงอา มีความกตัญญูต๋าม เปื้อแผ่กึ๊ดเติงหาป้อและแม่ต๋ายาย ตังเจื้อสายปี้น้องหันต๋ายจากห้องเมืองคน ก็ควรกระตำกุศล อันเป๋นบุญผายแผ่อุทิศะแก่เขาตังหลาย แม้นไปตกอบายตุ๊กข์ยาก ก็จักได้พรากตี้ตุ๊กข์ไปเถิงสุขจะแลนา มหาราชะ ดูรา มหาราช อันว่าสัตต๋านรกตังหลายตั๋วใดมีวิบากจักไกลเสี้ยงแล้วดังอั้น กันเถิงเดือน 12 มาไขว้เต๊าต๋นใหญ่ยมพิบาล ก็มีราชองค์ก๋าน หื้อจ่ายมพิบาลตังหลายปลดป่อยสัตว์นรกฝูงนั้น หื้อคืนมายังวงศาปี้น้อง ในแห่งห้องเมืองคน เปื้อมาฮับเอาส่วนบุญกุศล อันป้อและแม่ปี้น้องลูกหลานของใผมัน เอากั๋นอุทิศะไว้ถ้า เปื้อบ่หื้อไหวหน้า ไปสู่อบาย กันเปรตตังหลายเมื่อรอดแล้วก็รีบเซาะแอ่วแสวงหายังเฮือนญาติกาปี้น้อง ต๋ามเขตห้องวงใหญ่ ลางพ่องก็ไปเฮือนป้อแม่ลูกเต้า พ่องก็ไปเฮือนผัวเก่าเมียหลวง อันเป๋นกู้แต่ปายหลัง เปื้อจักหวังมีส่วนบุญอยู่ถ้า เซาะสอดล่าไปมา ต๋ามมากากองน้อยใหญ่แล้ว ไปไขว้จุดสถาน พ่องสำแดงอาก๋านบอกเหตุเป๋นตี้สังเกตนานา เปรตฝูงนี้นา มีญาติปี้น้องอันมีใจ๋ห่วงข้องศรัทธา มีความกตัญญูต๋าป้อแม่ ก็กระตำบุญแผ่ไปหา กันเขามารอดแล้วก็มีใจ๋ผ่องแผ้วยินดี ปั๋นปอนดีล้ำเลิศ แล้วก็ลวดไปเกิดในเมืองสวรรค์ ส่วนเปรตฝูงบ่หันปี้น้องหรือคนเกี่ยวข้องสายใย มีใจ๋หุมตังบาป บ่กระตำบุญหยาดน้ำไปหา ก็เอากั๋นโศกาโศกไม้ ร้องร่ำไห้ไปมา กระตำสัญญานานาต่างๆ หื้อปี้น้องจาวบ้านได้ยินได้ฟังพ่องก็มา เข้ากำฝันหื้อฝูงปงปันได้ฮู้พ่องก็เข้าไปสู่ครูบาอาจ๋ารย์ ต๋นมีพรหมวิหารเคร่งครัด เพ่งด้วยกรรมฐาน บอกอาก๋ารลำบากกั๋น ข้าวอยากอาหารแสนตุ๊กข์ผานโศกต้อง ว่าขอบอกปี้น้องเผ่าปงปัน จุ่งเอากั๋นอินดูผายโผด จ้วยผู้ข้าหื้อได้ป๊น จากโต้ษอสุรกาย ขอหื้อเขากระตำบุญผายแผ่มาเถิงแก่ตูข้าตังหลายแด่เต๊อะ ว่าอั้นก็มีวันนั้นแล อันว่าเปรตตังหลายเขาก็เอากั๋นผันผายเซาะไส้ กั๋นว่าปบใส่หันกั๋น ก็มีกำขานถามไถ่ว่า ต้านตังหลายยังได้ส่วนบุญจะเหลือ พ่องก็ว่าข้าได้แล้วดีหลี พ่องก็ว่าข้ายังบ่ได้เตื้อ แลอั้นก็มีแล เปรตฝูงบ่ได้ ก็ร้อนเอาไหม้ในใจ๋ว่าจะกระตำสันใดนั้น จะก๋ำหนดเวลาก็จักดาเสี้ยงแล้วเล่า ญาติเก่าก็บ่กระตำบุญหา เหตุว่าตั๋วเฮาราหาผญาบ่ได้ กระตำบาปไว้แต่ปายหลัง บาปมาบังปี้น้องบ่หื้อขิงคองกะนิ่งหา ส่วนตั๋วเฮานี้นา หาตี้เปิ้งบ่ได้ บ่ได้กระตำบุญไว้เมื่อยังคน จึงได้เอาต๋นมาตุ๊กข์ยากเสี้ยงตี้ลำบากเหลือหลาย เมื่อเฮาต๋ายก็ได้ละเข้าของเงินคำไว้บ่น้อย เขาป้อยเป๋นคนปะลา หาปัญญาบ่ได้ สืบแตนเข้าของเฮาไว้แล้วบ่ตานตวยนี้จา อันว่าเปรตฝูงสามีกาภริยาแถมเล่า ก็จะเถิงสามีเก่าและภริยาเก่าของใผมัน มีประก๋านต่างๆ ก็มีแล อันว่าเปรตตังหลายตี้ขงขวายหาส่วนบุญบ่ได้ กั๋นเถิงก๋ำหนดเวลาใค่มาเถิงก็บ่ได้ปะ ก็ได้ไปถ้าลงอยู่ในอบายนรกภูมิตี้เก่า ตุ๊กข์ร้อนเอาเหลือใจ๋ก็มีแล อันว่าเปรตตังหลายกั๋นเถิงเดือน 12 เป็งมาใค่ก็มาเซาะไส้หายังญาติกาปี้น้องในเขตห้องเมืองคน เปื้อหวังเอากุศลส่วนบุญตานปี้น้องหื้อได้ป๊นจากห้องอบาย ก็มีสันนี้แลนา อุณณเต อุทะกัง วุฏฐัง ยะถา นินนัง ปะวัตตะติ เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ มหาราชะ ดูรา มหาราช อันว่าคนตังหลาย มีศรัทธาผายอย่างเจื้อ มีใจ๋ใฝ่เอื้อตั้งบุญต้านไปโน้น เปื้อเผื่อแผ่อุทิศแก่ญาติกา ก็อันมรณาไปสู่โลกภายนา แม่นได้เสวยบาปกรรม ก็เตี้ยงว่าจักได้เป๋นดี อันว่าฝนตกลงมาจากฟ้าลงสู่นาปฐวี ตี้ใดมีหนองมีบ่อ น้ำก็ไหลหล่อลงรอม น้ำยิ่งนองไหลหลาก ป้อนาหากจุ่มบันใจ๋ ปุคคละคนใดมีศรัทธาใสแก่กล้า กระตำบุญแผ่ไปหายังญาติกาปี้น้อง อันก้าอันค้างข้องอยู่ในอบาย ก็จักกลายพรากหน้าไปเกิดในจั๊นฟ้าเมืองสวรรค์ อุปมาสันใด อุปไมยดังอั้นก็มีแล ตังสุตวา ปิมปิสารราชา อันว่าพญาปิมปิสารกับตังปริวารและอามาตย์ ได้ฟังยังโอวาทเตสนา ก็มีโสมนัสสาจมจื้นปีติตื่นยินดี ย่ออัญจุลีใส่เกล้าไหว้พระพุทธเจ้าต๋นมีมหากรุณา แล้วก็สั่งอำลาคืนสู่ยังผาสาทตี้อยู่แห่งต๋นก็มีหั้นแล กันมาเถิงแล้ว ต๊าวต๋นแก้วปิมปิสารก็หื้อปริวารแต่งห้างพร้อมจุอย่างไตยตาน ซ้ำหื้อนายนักก๋านผู้จบฉลาดไปประกาศบอกพระจานราชได้มีศรัทธา ตกแต่งทั่วทุกแห่งอาณาฝูงประชามวลหมู่ ทราบดูแล้วก็มีใจ๋ผ่องแผ้วใจ๋บาน เอากั๋นดาตานครบไว้ ตังน้อยใหญ่ญิงจายก็มีแล กันเถิงวันลุนรุ่งเจ๊า พญาเจ้าปิมปิสารพร้อมด้วยปริวารมวลหมู่ นำเอาไตยตานไปสู่เวฬุวนาราม อันเป๋นตี้สถิตสำราญแห่งสัพพัญญูตญาณพระพุทธเจ้า แล้วก็ย่อยังเข้าภิกขาหาร กับตังปริวารพร่ำพร้อม เขานบน้อมถวายเป๋นตานแก่พระพุทธเจ้า กับตังภิกขุสังฆะตังหลาย แล้วก็อุทิศผายแผ่ไปเถิงแก่ญาติปี้น้องก้าอันต๋ายไปสู่ปรโลกไปนา หื้อเขาป๊นจากตี้ผจญาไปสู่มรรคตางดี หื้อได้มีใจ๋จมจื้น อย่าหื้อมีใจ๋ติดข้อง หื้อได้ป๊นจากห้องอบายจุต๋นต๋นก็มีแล ภควา อันว่าพระพุทธเจ้ากันเสวยข้าวโภชนาอาหาร ไตยตา ฮับไตยตานพญาปิมปิสารแล้วดังอั้น ก็จึงเตสนาว่าดังนี้ เอวัง ตทันติ ญาตินัง โหติ อนุกัมปกา ดูรา มหาราชา ดูรามหาราช อันว่าปุคคละญิงจายตังหลายมีใจ๋ผายยังเจื้อได้ใฝ่เอื้อคุณา เอื้อเฟื้อฝูงญาติกา เฮากั๋นมากระตำบุญหื้อตานยังภิกขาหารข้าวปิณฑบาตผ้าจีวราอาสน์ควรทรง ตังผ้าสบงและผ้าเครื่องใจ๊ ต๋ามแต่หาได้มีมาต๋ามกาลเวลามาจุจอด แล้วอุทิศรอดญาติกาหื้อปิต๋ามาต๋าป้อแม่ ตังเฒ่าแก่ปู่ลุงต๋านาย ตังมิตรสหายปี้น้องอันต๋ายจากห้องเมืองคน เอาต๋นไปสู่ปรโลกไปนา โดยกำว่า อิตังโน ญาตินัง โหตุ สุขิตา โหนตุ ญาตโย ดังนี้แม้นว่าเขาตังหลาย ได้ต๋ายไปค้องค้างในแห่งห้องอบาย กั๋นเขาตังหลายได้ฮับส่วนบุญจากปี้น้อง จักได้ไปเกิดในเขตห้องเมืองสวรรค์ บ่อย่าจะ และนา ตายกาจา อานิพพะพลา แม้นว่าปุคคละผู้เป๋นเจ้าศรัทธานี้เล่าก็บ่หายสูญเปล่าไป เมื่อเถิงลุนไปนา กันว่าม้างขันธะตังห้า เข้าสู่มรณา ผละบุญนี้จักปาไปเกิดตี้ประเสริฐสุขเกษมบ่อยากจะแล อันว่าพญาปิมพิสารกับตังปริวารน้อยใหญ่ กันว่าได้ฟังราชธรรมเตสนา อันนี้ดังอั้นต่างต๋นต่างคนก็อุทิศบุญผายแผ่ไปเถิงแก่ญาติกาว่า อิตังโนสุขี อิตังโนญาตินังโหตุ สุขิตาโหตุญาตโย ดังนี้ ว่าขอส่วนบุญกุศลอย่างนี้ไปจุจอด ไปรอดไปเติงเถิงยังญาติกาปี้น้องฝูงเกี่ยวข้องวงใหญ่ แม้นเขาได้ไปเป๋นอสุรกายผีเปรตตกอยู่ในเขตอบาย ขอกลับก๋ายไปเกิดเอาก๋ำเนิดเมืองสวรรค์ พ่องแด่เตอในกาละนั้น อันว่าเปรตตังหลายฝูงเป๋นญาติกาก็มาอนุโมทนายังส่วนบุญอันนั้นแล้วก็กล้ากัดแคล้วกำหายจากอบายต่ำจ๊าไปเกิดจั๊นฟ้าเมืองบน ก็มีหั้นแลนา อันว่าเตวบุตรเตวดาตังหลายฝูงนั้นก็มีใจ๋เจียรจ๋าเซิ่งกั๋นไปมาว่า เฮาราอยู่ในเมืองคนเมื่อก่อน บ่ห่อนได้กระตำบุญสังสักอย่าง มีแต่กระตำบาปนานา กันมรณาจิตขาด ก็ได้ไปตุ๊กข์ยากในอบาย ญาติกาตังหลาย กึ๊ดสอดอุทิศบุญรอดมาหาเขา จึงจักได้มาเกิดตี้ประเสริฐเมืองสวรรค์ ตี้นั้นเตวบุตรเตวดาตังหลาย ก็เอากั๋นถวายปอนดีลงมา จิรังจีวันตุโน ญาตินังเยสังเหตุละภาละภามาเสม ดังนี้ว่าเฮาตังหลายอยู่ในอบายตุ๊กข์ยากโศกตุ๊กข์ร้อน หากเหลือใจ๋ญาติคนใดใจ๋กว้างได้ก่อสร้างตังบุญไปหา นาบุญปาเฮามาเกิดตี้จั๊นฟ้าเลิศเมืองบน ของญาติคนนั้นเป๋น เขาได้ป๊นจากยังพยาธิหมู่พยาธิ จัตตาโร ธัมมา จุ่งหื้อธรรมตังสี่ หื้อมีอายุกุ้ย เจยบานใจ๋ หื้อมีเนื้อต๋นใสสะอาด เคราะห์ร้ายกากาดกายา หื้อมีสีติคาใหญ่กว้างไพ สมใฝ่อ้างจุประก๋าน หื้อมีรูปอันเล้าโสภางามบ่เศร้า เงินคำหลั่งเข้าถมนา หื้อมีผญาปัญญาฉลาด บ่อาจฮู้จักเถิงถองยังกองธรรมวิเศษ จ๋นจบจบทลายเปรตตังสาม อย่าหื้อมีความแก่กล้า จุ่งหื้อมีสุขต่อเต้ายาวจีวัง จุ่งหื้อได้กระตำบุญไปอย่าขาดกั๋น กอยคลาดจากเมืองคน หื้อได้เอาต๋นเมื่อเกิดในจั๊นฟ้าตี้ประเสริฐนี้แด่เตอ ว่าอั้นก็มีวันนั้นแล ส่วนเปรตตังหลายกาญาติกา หาศรัทธาบ่ได้บ่กึ๊ดใฝ่ ต้านจอมก็ลวดได้หมอง ร้องไห้เหตุบ่ได้ส่วนกุศล เอากั๋นเร่ร่อน เซาะไซ้แล่นควับไขว่ไปมา เถิงก๋ำหนดเวลามารอด ก็ได้ป๊อกไปอบายเสวย ตุ๊กข์หลายเหลือเก่า ก็ปากั๋นโศกเศร้า โศการ่ำไรไปมา ดังนี้เฮาจักกระตำสันใดจา เหตุดังนี้ นาพญาหาพญาปัญญาบ่ได้ วิลอมเข้าของไหว้บ่ได้ กระตำบุญหื้อตาน ย้อนมีก๋านประมาทฮู้ขวาด ตังต๋ายหื้อเข้าของหลายเสียเปล่า อย่าไว้หื้อลูกเต้าสืบแตน จุ่งได้หื้อมันกุ้ง อย่าละไว้หื้อลูกเต้าสืบแตน อยู่ปายหลังเฮาก็ได้แต่ป่า เฮาก็ได้เต้าได้แต่ป่า ประกรรมตี้กระตำไว้ ติดต๋ามไต่ตวยมา ได้เสวยสุขเตเวทนา นี้แลนาเขาตังหลาย เฮากั๋นร่ำไรสันนี้ก็มีหั้นแล เตสนาปริโยสเน ในเมื่อแล้วยังธรรมเตสนาอันนี้ดังอั้น อันว่าพญาปิมปิสารกับปริวารมวลมากตี้นั่งอยู่ถ้าฟังธรรมก็มีใจ๋ ก็หายเสียยังกำสลังสังกา ยกหัตถาใส่บาตรในพระพุทธเจ้า ต๋นมีมหากรุณา แล้วก็อำลาเมือสู่ยังตี้อยู่แห่งต๋นก็มีวันนั้นแล นิฏฐิตัง กิริยาสังวรรณนา ยังปุพพเปตพี ก็บังคมสมเร็จเสด็จ สาธุ สาธุ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ดีแล จะในวันนี้ก็หากเป๋นวันดีทิฏฐิอันวิเศษ เหตุว่าเป๋นวันเดือน 12 เหนือ ออก 8 ค่ำ พร่ำได้มาจุจอดในวันอังคารตี้ 10 กันยายน พุทธศักราช 2567 ผู้ราชศรัทธาต้านสาธุชนาชนตังหลาย ก็ได้สนงขงขวายตกแต่งน้อมนำมายังพระธรรมเตสนา ธรรมปุพพเปตพี ได้อุทิศส่วนกุศลไปเถิงเติงยังผู้เป๋นบุญบรรพชน บูรพาจารย์ได้ล้มสหายต๋ายลับไป ขอหื้อต้านตังหลาย จงได้รับปัตตานุโมทนา ซึ่งส่วนบุญกุศลในตีฆากาละวันนี้ยามนี้ อันเจ้ามูลศรัทธาได้กระตำยังก๋านหื้อตานนี้แล้ว หื้อสมแก่กรรมกำปรารถนาจุอย่างจุประก๋าน บุญกิ๋นบุญตาน ตี้ได้กระตาธิก๋านนี้ จงได้ผายแผ่ไปเถิงยังญาติกาแห่งมูลศรัทธา อันจุติต๋ายไปสู่ปรโลกไปหน้า มีนามกรจื้อว่า เขาต้านตังหลาย ได้ต๋ายเป๋นเปรตผี ตุ๊กขะลี้ลำบาก กั้นข้าวอยากอาหาร ร้อนบ่ได้อาบ อยากบ่ได้กิ๋น ดังอั้นก็ดี ขอส่วนบุญศรัทธาตังหลายผู้นี้ จงได้ยกย้ายคดคล้ายหื้อได้อยู่ตี้ดี กันว่าได้ดีแล้ว จุ่งกำมาก๋ายเป๋นขัวน้ำติ๊บน้ำคำ ข้าวติ๊บน้ำติ๊บ น้ำติ๊บข้าวติ๊บ 10 ประก๋าน เสียสาสน์อาสนะ วรปราสาท ราชมณเฑียร หื้อได้สุขเสถียรจุค่ำเจ๊านั้นจุ่งจักมี โส ยะติ ธัมโม จะ อะยัง นิทัสสิโต เปตานะ ปูจา จะ กะตา อุฬารา พะลัญจะ ภิกขูนะมะนุปปะตินัง ตุมเหหิ ปุญญัง ปะสุตัง อะนาปะกันติ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง ได้นำเอาธรรมะปุพพะเปตพลีประเพณีเดือน 12 เป็ง เดือน 12 เหนือของแผ่นดินล้านนาไทย มาปั๋นมาฝากหื้อญาติโยมต้านสาธุชนตี้ได้กล่าวในต๋ำนานพระเจ้าพิมพิสารได้ทำบุญอุทิศส่วนกุศลในสมัยพุทธกาลตี้พระเจ้าพิมพิสารได้มีพระราชศรัทธาในพระพุทธเจ้าเป๋นอย่างยิ่ง ส่วนตั๋วพระองค์ได้สดับพระธรรมเตสนาของพระพุทธเจ้าต๋นบรรลุธรรมขั้นโสดาปัตติมรรคผล ได้ถวายไตยตานตังหลายแก่พระพุทธเจ้าและสาวกสาวกะเจ้าตังหลายเป๋นประจ๋ำ แต่บ่เกยอุทิศส่วนกุศลหื้อแก่ญาติวงศาปี้น้องตี้ได้ล่วงลับดับขันธ์ไป ตี้ได้เป๋นเปรตเป๋นผี เขาก็เสียอกเสียใจ๋ มาสำแดงก๋าย ร้องโหยหวน เป๋นตี้น่าพึดสะพรึงกั๋ว ในตลอดราตรีนั้น เหตุก๋ารณ์นี้ พระเจ้าพิมพิสารได้ทูลทราบ ทรงทราบ ก็จึงทูลถามพระพุทธเจ้า พุทธองค์ก็สำแดงเหตุหื้อทราบ ตั้งแต่นั้นพระเจ้าพิมพิสารก็อุทิศส่วนตานไปหื้อญาติปี้น้องอันต๋ายไปเป๋นเปรตได้ฮับบุญแล้วก็ป๊นจากทุกขเวทนาต่างๆ นานา วันนี้ก็ได้เอาธรรมประเพณีเดือน 12 เป็ง เอามาฝากปั๋นปี้น้องต้านคนฟังตังหลาย ในแหม 7 วันไปหน้า นับแต่นี้ไปก็จะเถิงเดือน 12 เป็ง ตี้เฮาจะได้กิ๋นตานอุทิศส่วนบุญกุศล ไปหื้อสัมพันธวงศาญาติปี้น้องผู้มีพระคุณตังหลาย ในวันเดือน 12 เป็ง 17 กันยายน 2567 ตี้จะมาเถิงนี้ ก็ได้ฮับฟังพระธรรมเตสนา อันเป๋นเนื้อหาสาระธรรมตี้ป้อหนานมหาอินทร์สม ใจจมภู ได้ก้อนไก๊ ได้ปริวาสชำระตรวจเติม มาเถิงนครเจียงใหม่ของเฮานี้ก็ดี แล้วก็ในปัจจุบันนี้ก็ดี ได้เอามาเตสน์หื้อฟังก็เป๋นผละนาบุญกับปี้น้องต้านคนฟังตังหลายจุผู้ในคน วันนี้อาตมาภาพก็ขอล่ำลารายก๋านไปกับปี้น้องคนฟังไว้เต้าอี้ก่อน ขอหื้อบุญตังหลายได้ไปจุจอดรอดเถิงลูกหลานของต้านก็ดี ป้อแม่ปี้น้องก็ดี สัมพันธวงศาก็ดี ได้ฮับได้อานิสงส์ตานจุตั๋วต๋นจุสัตว์จุคน นั้นจุ่งจะมี จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง